బర్డ్స్కి వాటర్ పోస్తున్నాను, ఎందుకంటే ఎండ చాలా కొడుతుంది. మీరు కూడా మీ టెర్రస్ పైన ఇలా ప్లాస్టిక్ డబ్బాలు, కొబ్బరి చిప్పాలు అలా వాటర్ పోయండి. బికాస్ ఒకవేళ ఎండ ఎక్కువగా ఉంటే పక్షులకు వాటర్ దొరకవు. అందుకు మనం వాళ్ళని ఎండకి తిరగపోయకుండా మన టెర్రస్ పైన ఇలా పెడితే అవే వచ్చేసి తాగుతాయి. చూడండి ఫ్రెండ్స్, బర్డ్స్ అయితే వచ్చేసాయి. అవైతే వాటర్ తాగుండవచ్చు. ఎండ అయితే చాలా కొడుతుంది. మీరు కూడా టెర్రస్ పైన వాటర్ అయితే పెట్టండి బర్డ్స్ కోసం. సేవ్ బర్డ్స్. మీరు కూడా వాటర్ ఎక్కువగా తాగండి, ఎందుకంటే ఇది సమ్మర్ సీజన్ కదా. బాయ్.